วันนี้เป๋นแหมหนึ่งวันนะเจ้า เป๋นวันสำคัญตางพุทธศาสนา เป๋นวันวิสาขบูชา เฮาจะได้ร่วมกิ๋นร่วมตาน ร่วมทำบุญตวยกั๋นนะเจ้า วันนี้เกือบทุกวัดจะมีงานบุญยิ่งใหญ่นะเจ้า สำหรับวัดบ้านฟ่อน ตำบลชมพู อำเภอเมือง จังหวัดลำปาง จัดขึ้นทุกๆ ปี๋นะเจ้า เป๋นงานประจ๋ำปี๋ งานสรงน้ำพระธาตุ แต่ปี๋นี้พิเศษกว่าทุกปี๋ เพราะว่าเฮาจะได้ตานกุฏิหลังใหม่นะเจ้า ซึ่งได้จ้วยกั๋นบูรณะปฏิสังขรณ์ขึ้น สวยสดงดงาม ก่อนจะจ๊อยจะซอมือ 10 นิ้ว ขอกราบไหว้สาสิ่งศักดิ์สิทธิ์ตี้ปกปักฮักษายังวัดวาอาราม สถานตี้ศักดิ์สิทธิ์แห่งนี้ วัดบ้านฟ่อนเป๋นวัดเก่าแก่ลำดับสองของลำปาง ต่อจากพระธาตุลำปางหลวง อำเภอเกาะคา ลวดขอกราบไหว้สาพระเถรานุเถระกู้ต๋นกู้องค์กู้รูป กราบสวัสดีมิตรรักแฟนซอ ป้ออุ๊ยแม่อุ๊ย ผู้นำหมู่บ้าน ท่านประธานชุมชน คณะจ้างฟ้อน หัววัดหัววาตี้ก่ำลังเดินทางมาแผว วันนี้ทีมงานจ้างซอเดินทางมาจากจังหวัดเจียงใหม่ นำทีมโดยอ้ายจันติ๊บ จอมตอง ข้าเจ้าน้องพะนี แม่แตง ยังมีจ้างซอคู่ตี้สองจะขึ้นมาซอต๋อนบ่าย มอบหมายหน้าตี้หื้ออ้ายคำอั๋น บ้านวังขำป้อม กับน้องฟางคำ เจียงดาวเจ้า ครับ ช่วงนี้ก็เรียนเชิญนะครับ ได้ไปเข้าตังในวัดแล้วนะครับ ขอความอนุเคราะห์นะครับ ร่วมไม้ร่วมมือกับทีมงานจาก อสม. เฮาตวยนะครับ ผ่านจุดคัดกรองนะครับ ติดสติ๊กเกอร์นะครับ พร้อมกับวัดไข้ แต่วันนี้ครับ เป๋นโอกาสน่าบุญนะครับ ทีมงานจ้างซอจ้างปี่ เดินตางมาจากจังหวัดเจียงใหม่นะครับ เจ้า แต่มีโอกาสได้มารับใจ๊นะครับ พี่น้องเขตลำปางนะครับ พี่น้องตำบลชมพูนะครับ พี่น้องบ้านเยียะเป้าก็ดี พี่น้องบ้านฟ่อน พี่น้องสาราดอน สีหมวด เก้ากาดเมฆนะครับ พี่น้องปงชัย พี่น้องชมพู เจ้า พี่น้องหนองยางนะครับ พี่น้องแพะดอนตัน พี่น้องบ้านต้า พี่น้องลำปางก๋าง พี่น้องบ้านล้อง พี่น้องป่าแหลว พี่น้องบ้านหนองเจริญนะครับ โอ้ ตลอดถึงนะครับ ตำบลบ้านใก้เรือนเคียง แบบว่าตังปงแสนทองก็ดีนะครับ พี่น้องแม่กึย เจ้า พี่น้องแม่ทะนะครับ เจ้า พี่น้องเกาะคา วันนี้นี่สายบุญนะครับ พ่องก็มาทำบุญร่วมกั๋นเนาะ เจ้า เสียดาย อ้ายจันติ๊บ วันตี้ 12 ตี้ผ่านมา ปอจะได้ไปซอวัดบ้านกิ่วหลวง เอ้ย เปิ้นยกเลิกทีมงานจ้างซอชุดนี้ไปเหีย อ๋อ เปิ้นไปเอาจ้างซอเมืองแป้ปู๊น เจ้า จ้างซอล่องน่านนะครับ เจ้า มีโอกาสน่าบุญก็จะได้ปิ๊กมาฮับใจ๊ป้อแม่ปี้น้องนะเจ้า เปิ้นบ่เอาละก้า เปิ้นขืนจ้างซอ อ่ะ นะครับ ก่อนจะจ๊อยจะซอนะครับ ขอยอมือ 10 นิ้วนะครับ กราบไหว้สาสิ่งศักดิ์สิทธิ์นะครับ เสื้อวัดเสื้อวา พระแม่นางธรณีเจ้าตี้เจ้าแดนนะครับ 10 นิ้วจ้างปี่จ้างซอ ขอถวายความเคารพนะครับ กราบไหว้สาพระเดชพระคุณเจ้าทุกตนทุกรูปนะครับ ขอกราบนมัสการต๋นเจ้าเก๊าเจ้าอาวาส หมายมีท่านพระมหาบุญเชิด ฐานวโร นะเจ้า พร้อมกับตายกตายิกา หมายมีท่านประธานชุมชนจักรพันธ์ ธรรมใจ เป๋นผู้ติดต่อประสานงานจองคิวจ้างซอไว้ เกือบจะบ่ได้มาเป๋นจ้างซอฮาดมา 2 ปี๋ละเจ้า อ้ายจันติ๊บ แต่ปี้น้องคณะศรัทธาวัดบ้านฟ่อนเปิ้นบ่ลืมทีมงานจ้างซอ เกยจองไว้อย่างใยเปิ้นก็ตึงปิ๊กเอาอยู่ ตึงจะเอาจ้างซอชุดนี้มาซอหื้อได้ ครับ ขอบคุณนักๆ นะครับ เจ้า กราบสวัสดีนะครับ คุณป้อคุณแม่ ป้ออุ๊ยแม่อุ๊ย คณะศรัทธานักศีลนักบุญทุกท่านเน้อนะครับ เจ้า ฤกษ์งามยามดีงานประเพณีนะครับ ได้สรงน้ำ ได้กิ๋นตาน วันนี้เป๋นวันสำคัญตางพุทธศาสนาเฮานะครับ เจ้า ขออนุโมทนาบุญกับเจ้าภาพโรงทานทุกท่านทุกคนเน้อ วันนี้ผามซออยู่ใก้โรงทาน ดูต่างกิ๋นเน้ออ้ายเน้อ ครับ ซุ่มเสียงแห้งแหบไปก็ขอสุมาอภัยไว้ตวยนะครับ เจ้า สรวง สีเสปะติ อิติโต อะระหังพุทโธ ขอนะโมก้มกราบ องค์พระสยามเทวาธิราช สรงน้ำพระธาตุงานประจ๋ำปี๋ น้อมไหว้ปิตังคุณัง มารดาคุณัง นะสัพพังปาปัง นะวินังสันตุ ขออาราธนาคุณมหาภิกขุ หื้อได้มาบรรจุเสริมดวงปัญญา เจิญพระพรหมนั่งบนบ่าซ้าย เจิญพระนารายณ์นั่งบนบ่าขวา พุทธธรรมะสังฆะสังฆา หื้อมารักษาศรัทธาปี้น้อง สวัสดีครับ สวัสดีแม่คำมูลเน่อ สวัสดีเจ้า ปะกั๋นละ พุทธธรรมะสังฆะสังโฆ อิติปิโส ขอนะโมหัวใจ๋ ตั๋วห้องจะขอไว้เสื้อวังเสื้อวัด ต๋นมีศักดิ์อวบฟักฮักษา พระไงยากีก็พระไงยากา ต๋นนางรักษากษัตริย์หังปี้น้อง จะไหว้แม่นางธรณีเจ้าแดนเจ้าตี้มารักษาปกป้อง ปี้น้องบ้านเฮาว่ากิ๋นว่านาตานตอมเปิ้นมาคุกเขาไว้ เอาหมดใส่ หื้อได้เป๋งว่าเป๋นมังกาละดำแดงบ่มาสูญ วัดนาบ้านฟ้อนเปิ้นได้มีงานบุญได้ทะนุบำรุงกึ๊ดละมาต๋ามสร้าง เถิงเติงยามได้สรงน้ำประเพณีเดือนแปด นี่ละเนาะ ละเนาะ เนาะ เป๋นวันดีศรีสยประเสริฐ เป๋นวันบ่เกิดกสมบัติมหาศาลนา ศรัทธาเปิ้นมากิ๋นมาตาน หื้อได้สุขสำราญนะเหมือนกั๋นนะเน่อเจ้า ขอหื้อมันงาม หื้อเจริญเหลือเก่า นี่ละเนาะ ละเนาะ วัดบ้านฟ้อน จังหวัดลำปาง จะได้จัดงานสรงน้ำพระธาตุ สิบนิ้วแจ้งซอ ขอยอมือกราบ หื้อมีโจคมีลาภ หื้อถูกเลขถูกหวย สาธุ วันพูกแล้วเนาะ เจ้า ใผมาทำบุญเฮงๆ รวยๆ เน่อ น้อมไหว้สิบนิ้ว ขอยกมือยอ แจ้งปี่แจ้งซอ จะยอมือกราบพระ พุทธธรรมสังฆะ ขอกราบคารวะไหว้สาคนดู โอยได้ซอจะซอเต็มตี้ แมวบัดนี้ละมันบ่ได้กิ๋นหนู วัดบ้านฟ้อน ตำบลชมพู ได้เมตต๋าเอ็นดู จ้างซอชุดนี้ ขอบคุณปี้น้องบ้านเฮาเน่อ ได้เก็บมาจ้างซอ แต่ได้มาประดับเกียรติในงานนะครับ เจ้า จะจวนต้านตังหลาย ตี้นี้บ่มีนาบุญ บ่ได้มาปะ บ่มีกิจธุระ เฮาบ่ได้หันกั๋น เปื้อวันนี้บ่มีก๋านบ่มีงาน บ่ได้มาหันวงวานปี้น้อง จ้างซอก็เมาก๊าเมาขาย มามาไปไปก็ขึ้นขึ้นล่องล่อง บ่ได้หันศรัทธาบางคนยามเมื่อบ่มีก๋าน มีงานจันทร์ติ๊บพันนี้ ได้มาฮับใจ๊ ขอยกมือไหว้ ขอไปมือสาน ฝากไว้เป๋นลูกเป๋นหลาน ปี้น้องคนฟังสิบสาวจาวบ้าน มีงานแล้วก็ยังบ่ปอ เอาจ๊างซอหมู่เฮามาห้ำ นี่อันละนอ นี่ละนอ น้องละนาย โอ้ ตังหน้าเปิ้นก็มีจ๊างฟ้อนเน่อ เจ้า ฟ้อนเป๋นพุทธปู๋จา ฟ้อนถวายพระธาตุนะไอ้น้อง นายหมอจะได้ว่าก๋าน ก็จะได้ว่างาน วัดบ้านฟ้อนบ่เสร็จแล้วหมด จันทร์ติ๊บพันนี้จะรอยอดปานอด ไว้แป๋งใจ๋ดีขันตีเตี้ยงมัน จะนั้นละกาหนอ มีงานบ่ปอจ๊างซอมาห้ำ นี่อันละนอ บัวยาบาทบ้านจะสอน เปรตเป๋นงานประเพณี เป๋นวันดี หิ่งศรีชัยประเสริฐ ขอกราบมาไหว้สาพระมหาบุญเชิด ตนดีประเสริฐ ท่านเป๋นตนเมตตา กราบไหว้สานะครับ เจ้า ครูบาพระสงฆ์องค์ข้าเจ้าทุกตนทุกรูปเน่อ น้อมไหว้พุทธธรรมะ สังฆะสังโฆ ขอตั้งนะโมงรอบตึงแปดทิศเขตอภัยยทาน สถานบรรพชิตฝูงหมู่ อมิตรวันนี้บ่มี วันเม็งมันก็หมดนะปอดล้วนหลอน ว่างวันไตมันก็หมดใสสี เลิกกะตึงงามยาม ก็ตึงดีเป๋นเคราะห์อภัย รีหนีเข้าดงป่าไม้ จุ่ยกั๋นปัดเสียงๆ เน่อไอ้เน่อ สวัสดีครับ สวัสดีเจ้า สัพพะเคราะห์ สัพพะโศก สัพพะโรค สัพพะภัย เสนียดจัญไร ขออย่าได้มาตาม สวัสดีครับ สวัสดีเจ้า มาไก๋ วันนี้ซึ่งเป๋นวันดี เป๋นวันดีสีใสเป๋งว่า เป๋นวันพุทธะสำเร็จอรหันตา พระเจ้าพิมพิสาร ตานวิหารศาลา นางสุชาดาจะได้ตานแต้นแก้ว พระเวสสันดรกับพระนางมัทสีจะได้กั๋นหาจารีปิ๊กสู่เมืองแล้ว จีนละนะ มันก็เป๋นวันดีสีใสสว่าง วันพญาเจ้าจังนั่งแต้นคำเหลือง พระเวสสันดรจะเสด็จเข้าเมือง เสนาเนืองโหกั๋นนะเจ้ยเจ้า เป๋นวันพระยาศรีสนจะยกโต้ษอภัยท่านเจ้าหมดแล้ว ซ้ำมาจะได้คืนจังเผือกแก้ว ซ้ำจะได้สู่บ้านครอง มันก็เป๋นวันดีสีใสสว่าง วันพญาเจ้าจังนั่งแต้นคำเหลือง พระเวสสันดรจะเสด็จนะเข้าเมือง เสนาเนืองเดือดสนั่นก้อง ฝนห้าแก้วตังเจ็ดประก๋าน ซ้ำจะตกลงหำในตั๋วห้องเต๊ตอง จีมละเนาะ วันพระสารีบุตรแก้ปัญหาธรรม วันพระโมคคัลลานได้ สำเร็จมรรคผล วันปัจจวัคคีย์ตังห้าพระองค์ บวชเป๋นพระสงฆ์สาวกพุทธะ โกณฑัญญะ วัปปะ พระมหามารดา พระอัปปัชชิกะ พระภัททิยะ ฮู้แจ้งหันธรรม เหมาะใส่เป่งว่าเป๋นวันอริยสัจธรรม วันอหิงสกะก็ได้หยุดคมดาบ หยุดก๋านทำบาป จะเป๋นพระอรหันต์ ออกล่าฆ่าคนยังบ่เถิงปัน ตัดนิ้วมือรวมกั๋น 999 องคุลีมาน ฆ่าคนบ่เถิงปัน พระเจ้าโผดตันกั๋นในวันนี้เล่า มันก็เป๋นวันนาดีสีใสเป๋งว่า เป๋นวันนาชนะก็ภัยมันนาตังหลาย วันนาพระเพลิงไปเผาเมืองยักษ์ไพร วันพระนางรายพ่นไฟออกปาก วันตุคตะก๋ายเป๋นราชบุตร วันอุมาปาคุตจะบุกเมืองพญานาค วันปิยะองค์มหาราชนิทรงสง่าเลิศพาดเมือง โอ้ ตรงวันนี้พอดีกับเจ้าอ่ะ เจ้า วันนี้วันดี เจ้า เป๋นวันประเทศไทยได้รับเอกราช เป๋นอิสรภาพบ่ขึ้นกลับมาเมืองใน วันป้อขุนนะพญามังราย สร้างเมืองเจียงฮายและเจียงใหม่ดังอี้ ป้อขุนรามคำแหง แต่งหนังสือไทย วันปัญญาไวนี่แม่นตัดวันนี้ เจ้า จีมละเนาะ เป๋นวันพระเจ้านั่งเข้าสมาธิ ได้ตั้งสติปะปะปากปะจา วันนั้นเป๋นวันละฝนตกลงมา มีพระนาคนาคามารักษาพ่อเฝ้า เป๋นวันละพญานาคปกละบ่หื้อฝนตกใส่เกศาพระเจ้า พระองค์ทรมานสังขารตั๋วเก่า ตึงบ่ยอมฉันข้าวหลายวัน ก็มีนางสุชาดามาถวายข้าวทาน ข้าวมัทุปายาส เป๋นเครื่องภัตตาหาร พระพุทธเจ้าได้ฉันข้าวของนาง ตรัสรู้ธรรมทรัพย์สนปนปี พบสมุทัยนิโรธมรรคผล ธรรมะพระองค์มั่นคงเต้าวันนี้ จี หันละเนาะ มันก็เป๋นวันนาดีสีใสประเสริฐนะ เป๋นวันนาบ่เกิดนาสมบัติมหาศาล สัตว์หามังร่วมกิ๋นนางร่วมตาน สมมาเป๋นงานนาสงฆ์นามาพระธาตุ ขอบพระคุณเจ้า รางวัลรอบนี้ของใผ คุณป้อมีน้ำใจ๋ ยังมีของฝาก แจ้งสอขอยกมือกราบ ได้ยังของฝากจากป้อเลี้ยงใจ๋ดี ขอบคุณลุงครุยนะ ขอบคุณ เจ้า ครับ ขอบคุณนางรางวัลของอาลุงคุย ขอหื้อร่ำรวยเป๋นเศรษฐี เพราะนางลุงคุยสร้างบารมี รางวัลนางเอามาปั๋นจ๋นได้ ลุงคุยกิ๋นตวยตานตวยหื้อถูกเลข ถูกหวยอย่างแจ้งสอว่าไว้ เจ้า ขอบคุณนักๆ นะครับ ละเนาะ ถูกเลขถูกหวยอย่างแจ้งสอว่าไว้ น้องกับอ้ายก็ได้ความเมตตา สำหรับรอบนี้ลุงคุยปันมา ออกบ้านจับยามได้รางวัล 400 เจ้า จ๋ำบ่าคะลิกะดอยติ๊ดอยว่า ปืนไม้สำสาใต้บ่าผาดอยน้อย ได้ตึงแจ้งสอ ได้ตึงแจ้งจ้อย ปี้กางปี้ก้อย มือซึ่ง ไปว่าแจ้งสอกะเอาเป๋นน้ำสุย สำหรับลุงคุยก๋ำลังมาเถิง ปันตึงแจ้งปี้ ปันตึงแจ้งซึ่ง มาปันตึงน้องกะมาปันตึงอ้าย ตึงบ่ซื้อข้าวต้ม ตึงบ่ซื้อข้าวหนม จะเอาเป๋นขวัญหงส์ติดประจ๋ำน้องไว้ แต่ว่า จี เอาเป๋นขวัญหงส์อีน้อง รางวัลนักร้องคุยกับเปิ้นเงางามมามอบ อ้ายจะซึ่งเหตุขอบแต่ตึกนักหนา แหมบึดนะต๋อนปิ๊กจะแวะกาดนะแม่ทา สูงกับข้าจะได้กิ๋นนะเหตุขอบ บ่ฮู้งานรางวัลนะคุณแม่อะหยัง แม่เอามาปันให้อะหยังมาชอบ รางวัลคุณแม่เอามามอบ ขอหื้อคุณแม่อยู่ดีกิ๋นดี ขอบคุณเจ้า ขอบคุณครับ ขออนุญาตเอาถ่ายตวยกั๋นเน่อ เปิ้นว่าแม่อำไพฮักมันลันนะเหมือนลูกพ่อ ในยูทูบแม่ก็ฟังประจ๋ำ ขอหื้อคุณแม่อยู่ดีกิ๋นลำ อย่าได้เจ็บ เป๋นอย่างอำไพแม่เจ้า ขอหื้อแม่แข็งแรง แข็งแรง หื้อหัวเข่าแข็งแข็ง บ่ต้องได้สวกไม้เต้า แอ่นแล้ว อย่ามาจ้างปั่นปอน ขอบคุณนะแม่เน่อ หมาน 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 คุณแม่อำไพนามสกุลบำเพ็ญ เป๋นกั๋นเองเอามาปันลูกหลาน ผ่อยูทูบกั๋นตึงวันตึงวัน ครับ เพราะว่าติดต๋ามกับพนีจันทร์ติ๊บ แม่บอกว่าซอสนุกสนาน แม่ยังเปิดฟังกับหมู่เฮาติ๊กติ๊ก ครับ แม่ตึงบ่ฟังใผฟังกับพนีจันทร์ติ๊บ วันนี้มาแจกทิปรางวัล โอ้ ขอบคุณนะครับ น้ำใจ๋พี่น้องบ้านเฮานะครับ ขอบคุณแฟนซอเน่อ เอฟซีทุกท่าน ขอบคุณแฟนซอกับปี้น้องบ้านฟ้อน มายื่นหื้อน้องมอบเป๋นของขวัญ วันนี้ออกบ้านมันยังมาจับยาม ได้รางวัลแล้วเอามาปันสาวน้อย จันทร์ติ๊บก็ได้กำ พนีก็ได้กำ บ่าเดี่ยวงบประมาณรวมกั๋นได้ 600 โอ้ หมานเฮ้ยวันนี้นะ วันนี้ออกบ้านจับยามเจ้าอี่แม่ ลุกจากเจียงใหม่ตี 4 ตี 5 บุญนำพาข้ามานั่งหำ เปิ้นมาแล้วบ่ได้มางานลำปาง กึ๊ดตึงเหมือนกั๋นกับปู่ลุงแม่ป้า เจ้า เปิ้นว่างานลำปางเขลังนานคร เปิ้นก็ว่านานคร ฮ้องว่าเมืองรถมา เจ้า สองบ้านเฮางาม่วนแต่งาม่วนว่าเปิ้นได้ปากั๋นมา โรคโควิดมันเริ่มซาแล้วแม่ เป๋นปกติสุขละ ตำบลชมพูนะ อำเภอเมืองกั๋น กุงรุ่งเรือง ไผมันบ่มาสูน ปี้น้องอาญาเป้าเปิ้นมาร่วมงานบุญ สาละดอนและสิงห์หมวดเก้า ปี้น้องอากาศเมฆ ปี้น้องปงชัย ปากั๋นมาจัดหลายมาร่วมกั๋นเป๋นเก้า เจ้า จีบละน้อง จันทร์ติ๊บพนีขอสวัสดีเจ้า ปี้น้องญาเป้าก็จะมากั๋นหลาย สาละดอนและสาดาชัย ปากั๋นมาพดแถวกาดเมฆ สีหมวดเก้า ตำบลชมพู มาผ่อมาดูมาสังกาสังเกต พดแถวปี้น้องกาดเมฆ พดแถวปี้น้องปงชัย เปิ้นว่าปี้ก็หลายมิตรสหายก่อนนัก คนมาในวัดเตื้อบ่ได้ตักไผ สวัสดีเจ้ากับปี้น้องปงชัย ปากั๋นมาตี้นี่ หนองเจริญ ลำปางก๋าง ได้มาร่วมในงานแถวปี้น้องบ้านหลอง จี กราบสวัสดีแถวแม่คำมูลนะน้ำเป๋นนาบุญนะและก็วาสนา เปิ้นมาแล้วบ่ปะนางปะตา งานรอบนี้ยังมีของฝาก ขอขอบคุณแม่คำมูลนะหลายๆ แม่มีน้ำใจ๋มายื่นเด็ดขาด ขอขอบคุณรางวัลนะของฝาก ได้น้ำปูของแม่คำมูล ขอบคุณครับ โอ้โห ได้ตึงน้ำปูจะเอาถูหน่อไม้ ขอยกมือไหว้แม่มาปันหื้อสู่ แม่คำมูลนะอี่แม่เอ็นดู เอาน้ำปูมาปันหื้อไง เพราะว่าก็อี่แม่เอ็นดู ปันน้ำปูก็แต่มันค้างหน่อไม้ หน่อไม้บึดก่อน ไปซื้อกัดแม่หา ได้น้ำปูแต่มันบิดหน่อไม้ อย่าติดปี้อ้ายคงบ่มีปัญหา เอาไปใส่เห็ดถอบ ขอบคุณแม่คำมูล เอาละมาปั๋น เอามายื่นมามอบ ยันติ๊บพันนี้กะตึงชอบ อย่าเก็บไว้ใส่อย่าสาตางค์ ถุงนี้เข้าท่าแต๊ ถุงหมา อ้ายอย่าไว้หื้อแม่อ้าย เอาไปไหน ใช้ยาเบาหวาน อ๋อ ไว้ไปเอา ฝากหื้อแม่พาแก่น ไว้ไปเอายาเนาะ เออ บ่าเดี่ยวเปิ้นบ่ใจ้แจกถุงพลาสติก ลู่ถ้าไปฮับยาเปิ้นเอาถุงผ้าไปตวย ยันติ๊บพันนี้จะขอขอบพระคุณ แม่คำมูลมาขายยาหอม ขอหื้อร่ำรวยเงินทอง ตี้เอามาปั๋นนะจ้างสอนลูกหล้า ใผใค่ได้ยาดม ใผใค่ได้ยาหอม ใผใค่ได้ยาหมอง หื้อไปเอิ้นแม่กา อ๋อ วันนี้บ่ได้เอามา อ๋อ วันนี้แม่มาแอ่วหา บ่ได้เอามาขาย อ๋อ เจ้า หันละเนาะ จ้างปิงจ้างโซ เป๋นแผนกต้อนฮับ ขอสวัสดีครับ ก็ปี้น้องตังหลาย ปางกั๋นมางตึงญิงตึงจาย ป้อกังแม่ขายมา แถวเข้าสอน แม่นิ่วแม่นินยังมา จ้างซองเฮากังเป๋นแผนกฮับต้อน เฮาจะได้เอิ้นหาปี้หาน้อง เปิ้นจะได้ทำพิธี เจ้า ครับ ประชาสัมพันธ์เน่อ ใผใค่อยากได้ของนะเจ้า ตังนอกเปิ้นมีขาย จะเรียนเจิญนะปู่ลุงแม่ก้า วันนี้ยังมีของมาขาย พ่องอยู่ตังนอกเรียนเจิญเข้าตังใน พ่องพิธีเปิ้นจะเริ่มแล้วเจ้า ได้นิมนต์สังฆะ ครูบาเปิ้นได้เดินตางมาเถิงงานแล้วเล่า จี เดี๋ยวจ้างซอก็จะยัง จ้างซอจะได้ยังก่อนเจ้า ก็พระท่านพระคุณเจ้าละกำลังมา ขอบคุณครับ อันนี้คุณแม่หยังฮะ เฮาจะขอเจิญคุณปู่ คุณลุง ขอบคุณแม่เนียนเน่อ ขอบคุณแม่ยายเนียนนะครับ ในพิ ธี เรียนเจิญกับเก้าอี้ตังหน้า ขอขอบคุณนะป้อลุงแม่ป้าตี้ท่านมาเมตตารางวัล ครับ ตะกี้ตังกรรมการเปิ้นบอกว่าขอจ้างซอยุติเสียงกำเนาะ เดี๋ยวจะได้เริ่มพิธีนะครับ เพราะว่าพิธีเปิ้นจะเริ่มแล้วเล่า จ้างซอกู้เก๊าว่าจะวาดวางปง ปี้ก๋างปี้ก้อยก้อยผู้เล่าเบาลง คนนี้จะโป่งย่างเพียงเต้าอี้ ย่างตึงปี้ก้อยย่างตึงปี้ก๋าง เพราะว่าพิธีงานเปิ้นจะเริ่มตอนนี้ แม่มา โอ้ย แม่มาดีเจ้า หันละเนาะ ก็แผวปี้น้องนะแม่เกยปี้น้องปงแสงทอง ไอ้ก็ตึงฮับรองแม่มาแอ่วหากั๋นนะ สวัสดีครับคุณนะแม่จันเสียได้บ่ปะกั๋น พระคุงภูงลิ เจ้า เพราะงาพระคุงท่านเจ้าว่าติดก๋านมีก๋านนะมีงานได้เริ่มห่างเริ่มพิ วันนี้จ้างซอบ่าจ้างยังอู้พิกราบสวัสดีแม่มากั๋นกี่คน อี่แม่ว่าบ่ได้หันกั๋นเมิน กิ๋นจ้อผักกาดสุของอย่างตุ้ยออกตุ้ยออกอี้ลูก ก็ปี้น้องแม่เกยปี้น้องปงแสงทอง ไอ้ก็ตึงฮับรองเมินแล้วบ่ปะกั๋น ขอขอบคุณบ่ลืมลูกนางลืมหลาน มาแอ่วหากั๋นได้กิ๋นตานตี้นี้ บทนาบาทนี้ขอลวดนาวางปง ผู้เล่าเบาลงพิธีเริ่มต่อนี้ จีม และนำบทนี้ขอเลย วางกำเพราะพิธีก๋านเปิ้นจะได้เริ่มแล้ว เสียงมาปีว่า